เป็นวันสำคัญ ครบรอบวันมรณภาพของหลวงพ่อเติม เคยเป็นเจ้าอาวาสอยู่ที่นี่ ครบรอบ 2-3 ปีมาแล้ว จักปีแล้ว 4 ค่ะ 4 ปีแล้วสิ ค่ะ แล้วก็ทุกปีป่ะ ค่ะ 4 ปี แต่ปี 65 โอ้ เจอบ่ได้ ประมาณ บ่ได้สวดมาทุกปี สวดทุกปีแล้ว เฮ็ดมาทุกปีอยู่ติ ที่ทางพระพุทธศาสนา ถ้าบ่เฮ็ดไว้ บ่ต่อเนื่องกันไว้ มันก็หมดไปขาดกันไป โดยเฉพาะพิธีการระลึกนึกถึงผู้มีศีลมีธรรม ศาสนาหลวงปู่พร้อมทั้งพระเจ้าพระสงฆ์มาทำพิธี โดยเฉพาะพาทำพิธี พาคำว่าทำบุญหา ทำบุญให้ผู้ใดก็ดี ก็จะพาทำสะก่อนจะทำบุญ บูชาไหว้พระสวดมนต์ทำบุญ ทำทานนะ ทำบุญสะก่อนจะทำทาน ตัวตรงๆ ยกมือขึ้นใส่หู ซ้ายบน จับมือขวา จับมือซ้าย ปิดหูซ้ายขวา ปิดตาสองข้าง ปิดปากใส่บาตร แล้วนั่งทำบุญ แล้วนั่งเบิ่งบุญ บุญอยู่ใส บุญอยู่ลมเข้าลมออก เบิ่งลมเข้าลมออก เห็นลมเห็นบุญเห็นใจ เห็นสวรรค์ ตามคำโบราณ สวรรค์ในอก นรกในใจ ลมเข้าลมออก เบิ่งช้าๆ เบิ่งชัดๆ ควรแต่เวลาก็ถอนสติออกจากการทำกัน เบิ่งบุญเบิ่งใจ ก่อนออกมาฟังเล็กๆน้อยๆ บางคู่บางคนที่เข้าใจทำบุญกับทำทานมันคนละอย่าง บางคู่บางคนบ่เข้าใจ ผู้เข้าใจแล้วก็จะได้เข้าใจ ผู้บ่เข้าใจก็จะได้เข้าใจไปนำ บุญอาหารใจ ทานอาหารกาย ค่านิยมของโลก ไปติดอยู่แต่อาหารกาย เครื่องแต่งกาย เครื่องรักษากาย เอาน้ำโภชนาอาหาร เครื่องนุ่งเครื่องห่ม บ่อนอยู่บ่อนเซา เครื่องใช้อาศัย บ่อนไปบ่อนมา อันใดอันใดก็เพื่อแต่ร่างกาย ก็เลยหลงร่างกายว่าเป็นตัวกูเจ้า เตือนบ่เซา เตือนบ่เซา จึงบอกบ่เซา หลงโง่หลงแก่ เดี๋ยวได้มาคน ลูกตัวเหมือนผี ยินดีสิ่งใด ภายในแม่นนัก หลงรัก หลงกอด ตาบอดใจกล้า เป็นบ้าความรัก มันก็ไปหลงตัว ฮู้จักแนวนี้ ฮู้จักว่าใจหลง ก็พยายามทำบุญ เพราะว่าใจทุกดวงอยากเกิดมาเป็นมนุษย์ อยากพบพระพุทธศาสนา อยากทำบุญ มาด้วยบุญ อยู่ด้วยบุญ กลับบ้านด้วยบุญ นั่นเด้ ที่เตือนให้ฟังเข้าใจ พัฒนาจิตตั้งใจทุกดวง อยากเกิดมาเป็นมนุษย์ ใจบ่มีร่างกายไหม อยากพบพระพุทธศาสนา อยากปฏิบัติธรรมตามคำสอนของพระพุทธเจ้านั่นเด้ ผลในใจทุกดวง เพิ่นมันจากมาเล่นมาหัวมัวเมาหัวซ่อนหลงรูปหลงสังขารร่างกายเด้ แต่ว่าเฮาบ่ใคร่เบิ่งใจ อันบ่ใคร่เบิ่งใจก็เลยมาหลงว่าร่างกายเป็นตัวกูตัวมัน อันนั้นก็เลยทำให้หลงจนว่าลืมหูลืมตาบ่ได้ ทั้งสมัยทุกมื้อนี้ เพิ่นเอาหมดลูกหมดหลานเข้าวัดจำศีลภาวนาแล้ว เพราะหยัง เพราะความมัวเมาหัวซ่อนโลกียะครอบงำจิตใจไปหมด ทั้งเล่นเครื่องหัวมัวเมาเพลิดเพลิน ทั้งอยู่ทั้งกินยาบ้ายานั่นยานี่ จักเท่าใดประเภทแล้ว แนวมัวเมาออกเป็นญาติโยมลูกหลาน จนว่าทางการเพิ่นหางบประมาณให้ลูกให้หลาน ให้ไปจ่ายค่าเทอม ค่าเสื้อผ้า ค่าดินสอสมุด เท่านั้นนี่ก็บ่ให้เฮ็ดเด้บัด ให้ไปซื้ออย่างเดียวคือซื้อเหล้ากินซั่นนี่ มันสิเป็นตาอยู่ต่อไปภายหน้าบ่นี่ ฮะ ประเทศชาวไทย ประเทศชาวพุทธ ประเทศอินเดียเขาก็ยัง บางเมืองบ่มีคนกินเหล้าพุ้นเด้ พุ้น พระเจ้ายังถือเคร่งครัดอยู่ก็มีเด้ แต่ว่าพระพุทธเจ้าหลักพระพุทธศาสนา พระสงฆ์บ่ใคร่หลาย แต่ออกตนญาติโยมผู้เมืองนับถือปฏิบัติตามคำของพระเจ้า แต่ประเพณีของพระเจ้าก็ยังมีอยู่เด้ พระเจ้าถือขัง ประเทศอินเดียอยู่ตามธรรมชาติ ห้องน้ำห้องท่าก็บ่เฮ็ด มีแต่ประเทศไทยแหละ ไปสร้างวัดอยู่เมืองใดเมืองใหญ่ๆ เมืองดังๆ สร้างความสะดวกให้ประเทศไทยไปแสวงบุญให้รับความสะดวกสบายกันทั่ว เห็นบ่ซั่น แทนที่จะไปคนใดเห็นทุกข์คนนั้นเห็นธรรม ไปฮอดประเทศอินเดียแล้วก็ โอ้ ประเทศไทยเพิ่นสร้างวัดสร้างวาสร้างอยู่บ่อนนั่นบ่อนนี่ ไปพักหั้นพักนี่ แต่ว่าชาวเมืองเขาเจ้าอิจฉาเพิ่นตั่ว อิจฉาพระ ประเทศไทยไปสร้างโรงแรมแข่งเขาเจ้า นั่น เขาเจ้าสร้างโรงแรมมาเพื่ออาศัยรับพวกคณะทัวร์ คณะทัวร์ก็ว่าไปโรงแรมมันแพง เอาโรงแรมพระเดี๋ยวได้บุญนำ เพิ่นว่าซั่นตั่ว เห็นบ่ เลยบ่เข้าทำนองที่ว่าคนใดเห็นทุกข์คนนั้นเห็นธรรมไหน มันสะดวก มันติดสะดวกเด้ประเทศไทย สะดวกลืมกายมาง่ายลืมใจ นั่น เพราะฉะนั้นจึงเตือนจึงพาเฮ็ดพาทำไปงานใดงานใดก็บ่ถิ่ม ผู้เว้ากับผู้เก่า ผู้ฟังกับผู้เก่า คำเทศน์คำบอกกับผู้เก่า คำเก่า บ่เอาคำเก่าจักสิเอาคำใด ก็เพราะสนอกสนใจอยู่ได้มาได้ก็เพราะการเฮ็ดบุญ คันบ่เว้าเรื่องบุญจักสิเว้าเรื่องใดนะ แนวอื่นก็เป็นไปเพื่อความมัวเมาเพลิดเพลินทะเยอทะยาน มักโลภโกรธหลงโมโหโทโสอิจฉาริษยาพยาบาทอาฆาต จองกรรมจองเวรก็ไปจากความรักความโลภนั่น มันโลภมามันก็ขัดต่อหลักคำว่าทำบุญนั่นแหล้ว ยังว่าจะไปยุ่ง มีแต่ไปเตือนเพื่อให้รู้สึกตัวแน่ โอ้ รักกับโลภมันเป็นหม้อนรกเด้อ เห็นสวรรค์ในอกนรกในใจ ก็เบิ่งลมเข้าลมออกเด้อ ทุกเช้าทุกแลง ทุกเช้าทุกแลง ตื่นขึ้นมาก็เบิ่งซะก่อน จัก 1 นาที 2 นาที ก่อนหลับก่อนนอนลงไปก็เบิ่งลมเข้าลมออกซะก่อน จัก 1 นาที จัก 2 นาที เจ้ากรรมนายเวรไปถามก็สิตอบถูก คุณพ่อคุณแม่กลับมาแล้วสิตั้งใจว่าสิไปเบิ่งบุญทำบุญ ตามแนวทางของพระพุทธเจ้าเพิ่นสอน เบิ่งบ่ เฮ็ดบ่ ทำบ่ ทำทุกเช้าทุกแลง วันศีลวันพระก็บ่ได้ขาด ไปทุกวันศีลวันพระ กันไปเคยฮู้เคยเห็นเอาไป ไปทางสวรรค์ทางไปปรินิพพานพุ้นเด้อ นั่น คันบ่ได้เฮ็ดบ่ได้ทำเอาหยังตอบพระเจ้า ความลับไม่มีในโลก โกหกคนอื่นได้ โกหกเจ้าของโกหกบ่ได้ คันบ่เคยได้เฮ็ดเขาเจ้าก็รู้จักอยู่เด้ เจ้ากรรมนายเวรก็เฝ้าอยู่ในหัวใจเด้ บ่ไปบ่ได้ ไปบ่ได้ คาลูกคาหลาน เลี้ยงลูกก็ยากพอแฮงแล้ว เขาจับจัดเยียดเอาหลานมาให้เลี้ยงอีก โอ้ย เห็นบ่จ๊ะ เห็นว่าเขาวัดจำศีลภาวนาก็บ่ได้รู้จักแนวทาง เจ้ากรรมนายเวรเขาถามก็บ่เคยเห็น ก็บ่จักทางไป ก็มาจากไส พ่อใหญ่แม่ใหญ่ มาจากเมืองหม้อนรกพุ้นล่ะ คันมาจากเมืองนรกก็ไป ไปเมืองหม้อนรกพุ้นเด้อ เกิดเป็นคน คนทุกข์คนยาก คนเป็นคนพิการ เป็นบ้า เป็นใบ้ เป็นบอด เป็นหนวก ฝาแฝด หลังติดกัน ขาติดกัน แข้งติดกัน วุ่นวี่วุ่นวาย โอ้ บางคนเกิดขึ้นมาน่ะ ตั้งแต่มื้อเกิดมาติดสาดติดเสื่ออยู่ เพราะว่านั่นมันสิไปฆ่าถิ่มก็ว่าลูกเจ้าของ เห็นว่าสิเป็นกรรมอีหยังน้อ เป็นกรรมอีหยังน้อ เป็นกรรมทั้งลูก เป็นกรรมทั้งพ่อทั้งแม่ สร้างกรรมหยังไว้ ก็กรรมนั้นตามสนอง นั่น เพราะฉะนั้นจึงฝากไว้ โดยเฉพาะในเทศกาลครบรอบของหลวงปู่สวงเพิ่นมรณภาพไปแล้ว ได้เฮ็ดมาจัดประจำมาทุกปีทุกปี พวกเฮารำลึกกันแสดงออกซึ่งความปรองดอง บอกหมู่บอกพวกพี่น้องอาราธนานิมนต์พระเจ้าพระสงฆ์อยู่ใกล้อยู่ไกล ผู้ใดเป็นมีจิตศรัทธามาได้แล้วก็แสดงออกซึ่งความปรองดองสมานสามัคคีน้ำหนึ่งใจเดียวกัน เป็นบุญกุศล บุญกุศลพวกเฮาได้เฮ็ดได้ทำอย่างนี้ บุญกุศลของคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ พร้อมสิ่งศักดิ์สิทธิ์ทั้งหลายในสากลโลกอันนี้ ก็จงมารวมกัน จงปกป้องปกปักรักษาพระเจ้าพระสงฆ์ ออกตนญาติโยมลูกหลานแม่ชีแม่ขาว จงมีแต่ความสุข จงเจริญสุขกายสุขใจ หายจากทุกข์โศกโรคภัย เดินทางในความสะดวกสบายตลอดปลอดภัย สิ่งใดปรารถนาสิ่งใดจงสำเร็จ จงสำเร็จ โดยเฉพาะได้หลักธรรมคำสอนของพระพุทธเจ้า จงตั้งอกตั้งใจปฏิบัติ เบิ่งลมเข้าลมออกตามแนวทางของพระเจ้าแล้ว จงมีดวงจิตดวงใจ ได้เห็นมรรคเห็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพาน ตลอดบุญกุศลพวกเฮาพร้อมกันเนตรพร้อมกับทำไปนี้ น้อมไปสู่หลวงปู่สวงก็ดี จงรับทราบ จงรับทราบด้วยญาณวิถี รับเอาบุญกุศลจากพระเจ้าพระสงฆ์ ไปสิแม่ขาวออกตนญาติโยมอุทิศให้แล้วนี่แล้ว ไปสู่สุคติ ไปสู่สุคติ สมดังความปรารถนาชั่วกาลนานเทอญ